아니 윗집이 맨날 밤마다 너무 시끄러워. 무슨 뮤지션도 아니고 밤마다 잘 시간에 기타를 치는 거야. 휴. 방음도 잘 안 되는데 층간소음으로 관리실에 말해도 해결도 안 되길래 너도 당해봐라 하고 밤마다 나도 노래 불렀어. 보컬 전공이라 노래 부르는데 자신도 있어서 나도 달밤에 각 잡고 노래 좀 불러봤어. 당해보라고 크크크. 근데 그게 효과가 있었는지 다음날 바로 초인종 누르더라. 그래서 싸울 생각으로 마음 단단히 먹고 문 열고 나갔어. 그런데 대뜸 나한테 자기가 밴드 하는데 보컬로 들어올 생각 없냐는 거야. 노래 들었는데 너무 자기네 밴드색이랑 잘 맞다고. 휴. 내 의도는 그게 아니었는데 노래를 너무 잘 불러버렸나봐 크크크. 됐고 층간소음 문제나 좀 해결해줘.